తాత ధర్మార్పు చల్లపలం వాసి కన్నీనూర పోతు తొందరపడి ఏదో చేయకపోతే ఏం కాదు కానీ మంచిగా అతికింది. ఇది 4వ కట్టు, ఇంకా 5వ కట్టు, ఇంకా 2 కట్లన్నీ ఎత్తా. కంగారు పడవద్దు, ఎవరైనా కానీ తొందరపడి ఇటువంటి ఏజ్ వాళ్ళు దాదాపుగా 90 రోజుల వరకు 3 నెలల వరకు అతకదండి. తాత షుగరు బీపీ అని తాత షుగర్లు పాపం బీపీ అయినా ఏం కంగారు పడకరు, ఎవరైనా కానీ ఖచ్చితంగా అతుకుతుంది. నాది కాదు మాటి తెల్ల మధ్య ఉత్తరైందమ్మా. ఆ ఉత్తరైన చెట్టు రోజు ఇల్లు ఏరు ఉదయం సాయంత్రం దాని లేక మింగుమని ఇలా ఈ తెల్ల మధ్యని రోజు ఉదయం సాయంత్రం 2 ముక్కలు తినవాలి, ఏం కదా. ఓకేనా, ఇంత తెల్ల తీసుకుంటాను. దీంట్లో ఏమున్నది, సొంటి తెల్ల ముద్ద కర్పూరము, అడవి చెన్నంగి, నువ్వుల నూనె. ఇందు చేసి నాకు కూడా అనుమానం ఉంది, చెయ్యి ఇటు కాసిపోతుంది, ఇటు నొప్పి ఉన్నది అనే ఉద్దేశంతో మళ్ళీ 3వ కట్టు 3 కట్టు అయినా 4వ కట్టు కూడా వేస్తాను. ఏడైనాక ఇప్పుడు ఇది మక్కుతుంది మంచిగా, బియ్యం నానబెట్టాలి. మళ్ళీ 1 కట్టు 2 కట్టు తీసినాక రోజు వేసాను రుద్దుకో, అప్పుడు మంచిగా ఉంటుంది. 2 కట్లు 2 కట్టు వేద్దాం కొద్దిగా.